బటర్ చికెన్ పులావ్. మరి దానికి కావాల్సిన పదార్థాలు ఏమిటో చూద్దామా. బటర్ చికెన్ పులావ్ తయారు చేసుకోవడానికి కావాల్సిన పదార్థాలు: చికెన్ 1/2 కిలో, బాస్మతి బియ్యం 1 కప్పు, తరిగిన టమాటోలు 2, వెన్న 2 టేబుల్ స్పూన్లు, పెరుగు 1/2 కప్పు, జీడిపప్పు 1/2 కప్పు, తరిగిన ఉల్లిపాయ 1, కొత్తిమీర కొద్దిగా, కసూరి మేతి కొద్దిగా, బిర్యానీ ఆకు 1, మసాలా దినుసులు కొద్దిగా, అల్లం వెల్లుల్లి పేస్ట్ 1 టీ స్పూన్, తరిగిన పచ్చిమిరపకాయలు 2, కారం తగినంత, ఉప్పు తగినంత, గరం మసాలా 1 టీ స్పూన్, ధనియాల పొడి 1 టీ స్పూన్, నూనె 2 టేబుల్ స్పూన్లు. కావాల్సిన పదార్థాలు చూసారు కదా సురావు గారు, మేము రెడీ అండి. ఓకే, ఫస్ట్ చికెన్ ఇది మ్యారినేషన్ చేసుకుంటే బాగుంటుంది ఒక 2 to 3 అవర్స్కి. ఓకే, ఇప్పుడు అందరికి మ్యారినేషన్ చూపించాలి ఎలాగా ఏంటి అని చెప్పి నేను ఇక్కడ చేస్తున్నాను అనమాట. కొంచెం సాల్ట్, కొంచెం పెరుగు, కొంచెం చిల్లీ పౌడర్, కొంచెం జింజర్ గార్లిక్ పేస్ట్, అల్లం వెల్లుల్లి పేస్ట్. మీరు ఎప్పుడు చెప్తూ ఉంటారు ఇలా కలిపేసుకొని మనం ఫ్రిడ్జ్లో స్టోర్ చేసుకోవచ్చు అలాగా. ఒక బయట చాలా మంది అనుకుంటూ ఉంటారండి, అది నిజమో కాదో నాకు తెలియదు. చికెన్ ఇలా కలుపుకుంటున్నప్పుడు తీయ పెరుగు వేసుకుంటేనే టేస్ట్గా ఉంటుందని కొందరు, లేదు పుల్ల పెరుగు వేసుకుంటే కొంచెం కమ్మదనం పెరుగుతుందని కొందరు. ఏం లేదండి, పుల్లగా ఉంటే కూడా పర్వాలేదు, నో ప్రాబ్లం, వేసుకోవచ్చు. కమ్మగా ఉంటే కూడా పర్వాలేదు. ఓకే, అంటే పుల్ల పెరుగు వల్ల కొంచెం టేస్ట్ మీకు ఏమైనా బేసిక్లీ కర్డ్ వచ్చి టెండరైజర్ అనమాట. ఓకే, అదే అనమాట. సో ఇది ఆన్ చేసుకుందాం. నూనె కొంచెం పోసుకుందాం. సో సైడ్ బై సైడ్ మనం గ్రేవీ కూడా చేసుకుంటాం. ఇది కూడా అక్కడే పెట్టి ఇది ఆన్ చేసుకుందాం. దీంట్లో కొంచెం ఆయిల్, దాని తర్వాత బటర్, మీరు వుడెన్ స్పూన్ తోటి ఓకే చూసుకుని కోసం ఇప్పుడు కొంచెం గరం మసాలా, బిర్యానీ ఆకు, దాని తర్వాత ఉల్లిపాయలు. సో బటర్ చికెన్ చేయడం చాలా కష్టం అనుకుంటారు, చాలా ఈజీ మెథడ్లో నేను చూపిస్తాను అనమాట. కూర్చోండి, ఏం లేదు, గరం మసాలా, బటరు, తాలింపు గిచ్చలు అది వేసుకున్నాం, ఉల్లిపాయలు, టమాటో. ఇప్పుడు కొంచెం చిల్లీ పౌడర్, కొంచెం ధనియాల పౌడర్, క్యాజూ నట్. అంటే జీడిపప్పు వచ్చి వేయించుకోవాల్సిన అవసరం లేదు, డైరెక్ట్ అలాగే వేసేసుకోవచ్చు. అదే చెప్తున్నా కదా మీకు, చాలా ఈజీగా. అల్లం వెల్లుల్లిపాయ పేస్ట్, కొంచెం సాల్ట్, ఈ పచ్చిమిరపకాయలు అన్నీ అయిపోయిందా? ఇది సో ఇది అయింది కదండి, కొంచెం నీళ్ళు పోసుకోవాలి. మనం బటర్ చికెన్ సాస్ చేయాలి కదా, గ్రేవీ. చాలు అది కొంచెం మగ్గాలది. అవునండి, సో ఇది కూడా వేగాలి. సో రెడీ అయిపోయిందండి గ్రేవీ. ఇప్పుడు ఇది బ్లెండ్ చేసుకోవాలన్నమాట. ఓకే, ఆఫ్ చేసుకుందాం. ఇవన్నీ తీసేద్దాం, ఆకులు, బిర్యానీ ఆకు. అయిపోయిందండి. ఓకే, ఇప్పుడు ఇది ఆన్ చేసుకుందాం. మళ్ళీ ఇది ఆఫ్ చేసేద్దాం. సో ఇలా పేస్ట్ అయిపోవాలి. సో సాస్ రెడీ అయిందండి. ఇప్పుడు కొంచెం బటర్ వేసుకుందాం. ఇప్పుడు ఈ సాస్ వేసుకుందాం.
సో ఈ గ్రేవీ మనకి ఇంకా లిక్విడ్లా కావాలి అనుకుంటే ఎక్కువ వేసుకోవచ్చు, లేదా లిక్విడ్ కాదు, మీకు దగ్గరికి రావాలి ఈ కబాబ్స్ తోటి మీరు. సో నిండాలి. ఇప్పుడు పులావ్ అంటే వెట్గా ఉంటుందండి, డ్రై అనా? కొంచెం సెమీ వెట్గా ఉంటుంది అనమాట, ఎక్కువ డ్రైగా ఉండదు, ఎక్కువ ఇది ఉండదు. ఓకే. ఇప్పుడు రైస్ రెడీ చేసి పెట్టుకున్నాం. దీంట్లో కొంచెం సాల్ట్ వేసాం, కొంచెం గరం మసాలా వేసి ఆ గరం మసాలా అంతా తీసాను అనమాట. సో ఫ్లేవర్ కనమాట ఆ పులావ్ స్మెల్. సో సగం ఉడికించి పెట్టారు, ఫుల్గా కాకుండా. సో ఇప్పుడు మీకు సీజనింగ్ లైక్ ఉప్పు కారాలు తక్కువ అంటే కొంచెం వేసుకోవచ్చు. సో మనకి ఇప్పుడు కరెక్ట్గా ఉన్నాయి. కొంచెం కొత్తిమీర వేసుకుంటాం. ఆ మెంతు కూర అనమాట, కసూరి మేతి అంటారు. కసూరి మేతి. కొంచెం ఉప్పు వేసుకుందాం. సో మీరు మామూలుగా అయితే కొంచెం బటర్ అని కుంకుమ పువ్వు పాలలు వేసి అలాగా మొత్తం అలా సెట్ చేస్తూ ఉంటారు కదా. అవునండి. ఈసారి అలా కాకుండా ఇది వెరైటీగా ఇది పులావ్ కదండి, కొంచెం సింపుల్ గా మైల్డ్ గా ఉంటుంది. ఓకే. కొంచెం బటర్ వేసుకుందాం, పైన కొత్తిమీర స్లోలో కొంచెం దమ్ అవ్వాలి. ఓకే, మరి కాసేపు మగ్గనిద్దాం. రావు గారు రెడీ అయిపోయిందండి, చూడండి. ఇప్పుడు కొంచెం ఫ్లేవర్కి లైట్గా గరం మసాలా. ఎస్. ఎక్కువ వేస్తే మళ్ళీ మీకు చేదు వచ్చేస్తుంది. అడుగునున్న గ్రేవీయే చాలు, ఇంకా రెడీగా ఉన్నాం మేము. స్పూన్ ఇచ్చేయండి, స్విచ్ ఆఫ్ చేసేది చూడండి. మీరు అప్పట్లోకి షిఫ్ట్ చేయగానే మొత్తం ఇంకా కబలించేస్తామండి. ఓకే. సో బటర్ చికెన్ పులావ్ రెడీ. థ్యాంక్ యూ. బటర్ చికెన్ పులావ్. మరి టేస్ట్ చూసే ముందు తయారీ విధానం ఎలాగో మరొకసారి చూద్దామా. బటర్ చికెన్ పులావ్ తయారీ విధానం. ముందుగా బాస్మతి బియ్యం ఉడికించి అన్నం సిద్ధం చేసుకోవాలి. ఒక బౌల్లో చికెన్, ఉప్పు, పెరుగు, అల్లం వెల్లుల్లి పేస్ట్ వేసి బాగా కలుపుకోవాలి. ఒక పాన్ లో నూనె వేసి చికెన్ మిశ్రమం వేసి వేయించాలి. మరొక పాన్ లో నూనె, వెన్న వేసి మసాలా దినుసులు, బిర్యానీ ఆకు, ఉల్లిపాయ ముక్కలు, టమాటో ముక్కలు, కారం, ధనియాల పొడి, జీడిపప్పు, అల్లం వెల్లుల్లి పేస్ట్, తరిగిన పచ్చిమిరపకాయలు వేసి ఉడకనివ్వాలి. దీనిలో నుండి బిర్యానీ ఆకు తీసేసి మిక్సీ పట్టి పేస్ట్ సిద్ధం చేసుకోవాలి. పాన్ లో వెన్న వేసి ముందుగా సిద్ధం చేసుకున్న పేస్ట్, వేయించిన చికెన్, కొత్తిమీర, కసూరి మేతి, ఉప్పు వేసి బాగా కలుపుకోవాలి. దీనిపై నుండి అన్నం, వెన్న, కొత్తిమీర వేసి కాస్త మగ్గనివ్వాలి. అంతే, బటర్ చికెన్ పులావ్ రెడీ.